표고버섯 와사비 조림을 만들겠습니다. 밑둥을 제거한 표고버섯 320g은 채 썰어주세요. 채 썬 표고버섯은 냄비에 담아주세요. 여기에 물 200ml, 진간장 4숟가락, 식초 1숟가락 반, 맛술 1숟가락 반, 설탕 3숟가락을 넣고 센 불로 끓여주세요. 완전히 졸아질 때까지 센 불로 계속 끓이시면 됩니다. 양념이 졸아졌으면 불을 끄고 연 와사비 1 작은 숟가락을 넣고 섞어주세요. 이렇게 완성되었습니다. 오늘도 시청해주셔서 감사합니다.